นี่ล่ะ เรื่องผัว เรื่องคอมเมนต์นี่ล่ะ ข้อยสิถามซุเจ้านี่เด้อ ข้อยสิถามเรื่องผัวๆ เมียๆ นี่ล่ะ เรื่องผัวเรื่องเมียนี่ล่ะ ซุเจ้าว่าข้อยนี่มักปกป้องผัว การปกป้องผัวหรือการปกป้องครอบครัวนี่มันผิดด้วยบ่ บ่ แม่บังเกิดเกล้าตัวเองยังไม่เคย บางอันบ่เคยปกป้องว่าซั่น อันนั้นอันเว้าใส่ร้าย กูปกป้องตลอดมา ว่าเป็นครอบครัวนะ เออ ไผมาด่าแม่กู กูด่าเบิด กูปกป้องตลอด จนกูเมื่อยปกป้องแล้ว เป็นหยังกูสิบ่ปกป้อง ทุกสุดซ่า ปกป้องแต่ผัว ผัวอยู่นำกูได้ ผัวกูคืออยู่นำกู คือคนที่บ่ได้ทิ้งกูว่าซั่นซะ สู้เข้าใจเนาะ กูมีกันแค่นี้ กูบอกตรงๆ เลย มีแต่ผัวกับเมีย เวลากูเสียใจมา กูทุกข์ใจมา ผัวกูรับฟัง ผัวกูบ่ได้เว้ากูเสียใจ กูอยู่นำกันมา 20 ปีแล้ว 20 ปีแล้ว ลูกเขาก็เลี้ยง ลูกนี่เลี้ยงใหญ่แล้วก็ใหญ่ เขามีครอบครัวนะ เขาก็บ่มีสิทธิ์ ก็คือเฮานี่แหละ เขามีครอบครัว เขาก็ไปแต่เฮาแบบนี้แหละ เข้าใจนะ มันบ่แม่นว่า เอ๊ะ อะ หยังกับปกป้องผัว ปกป้องผัว ปกป้องในด้านที่ถูกต้อง ในด้านที่มันบ่แม่น บ่ใช่คือคนอื่นเว้าให้ลูกให้ผัวข้อย มันบ่ถูกต้อง เฮาก็ต้องปกป้อง เออ ฮักผัวหลาย ปกป้องผัว ยอมฮัก ข้อยอยู่ว่าฮักผัว เพราะว่าผัวฮักเฮา ผัวซื่อสัตย์ต่อเฮา บ่าวเพชรลาวซื่อสัตย์ต่อข้อย ลาวบ่ได้มีเล่ห์เหลี่ยมหยังกับข้อย เวลามี มีนำกัน เวลาทุกข์ ทุกข์นำกัน นะ เวลาบ่มีก็ถืกคนดูถูกดูหมิ่นสารพัด ก็บ่เป็นหยัง ใผอยากว่าหยังก็เว้า แม่นเวลาเฮามีเขาก็บ่ได้มาให้เฮา หรือเฮาลำบากแบบนี้มันก็บ่มีไผมาซ่อยเหลือเฮา เนาะ เข้าใจนะ เพราะฉะนั้นข้อยก็ต้องเอาผัวอยู่กับลูกลาว เออ ซุเจ้าสิให้ข้อยไปปกป้องลาวแบบใด ครอบครัวข้อยยังแย่กว่าหมู่ ข้อยบอกไว้ซะ ถืกคนด่านะคักกว่าหมู่ เรื่องหยังบ่เรื่องหยังก็ขุดมาด่ามาเว้าเบิดทุกเรื่องทุกอย่าง ข้อยบ่เว้าดอก แล้วแต่ว่านั้นก็เว้าเชิญ กูชินแล้วว่าซั่นซะ กูชินกับการปล่อยพวกมึงด่า กูบ่รับมันก็ย้อนกับตัวมึงเอง สิ่งใดที่มึงเว้ามามันบ่แม่นความจริงก็ย้อนกับตัวมึงเอง แค่นั้นแหละ เออ นิสัยกู กูบ่ได้มักมาหาเว้าพื้นลูกพื้นผัวออกคลิป เฮ็ดได้ก็อยู่นำกัน บ่ผิดกันคือเก่า คนเฮาบ่คือกัน เรื่องผัวเมียผิดกันทะเลาะกันบ่จำเป็นต้องออกมานั่งเว้า ซั่นคู่ชีวิตกูบ่ยืนยาวดอก ถึงสิบ่มีหยังก็ตาม ส่วนว่าจะ เออ ผัวขี้คร้านจั่งซั่นจั่งซี้ แก๊ปบ่ เขาเอิ้นอิหยังก็เลยแก๊ป สิให้พ่อใหญ่เพชรน่ะ ถึงเวลาเอาลูกมาเรียนหนังสือ เอามานาน้อยกลับไปเรียนหนังสือ แล้วให้พ่อน่ะเป็นคนดูแลลูกไปเลย ข้อยน่ะสิอยู่ประเทศลาว ข้อยสิหาเงินพี่น้อง ข้อยสิหาร้าน เปิดร้านขายของเท่าที่ข้อยเฮ็ดได้ เฮ็ดส่ำทุนข้อย เฮ็ดส่ำกำลังข้อยพี่น้อง ข้อยหาร้านเช่าได้ ข้อยลงได้ แล้วข้อยก็สิขายของ ขายได้เท่าใดก็เอาเท่านั้น แล้วก็เฮ็ดยูทูบไปนำ พ่อใหญ่เพชรก็ดูแลลูก ให้พ่อใหญ่เพชรน่ะเฮ็ดยูทูบนำ ข้อยเฮ็ดยูทูบนำ หาเงินใช้หนี้ซ่อยกัน ว่าซั่นซะ ความคิดข้อยตอนนี้ ข้อยบ่ได้คิดหยังหลายเด้อพี่น้องเด้อ เออ มีทางเดียว มีพี่น้องเพิ่นแนะนำว่าให้บ่าวเพชรไปแล่นแก๊ปบ่ เขาเอิ้นอิหยังก็แล่นแก๊ป แล่นอิหยัง แล่นส่งอาหาร เออ มันก็ถ้าเราไปเฮ็ดในตรงนั้น ยูทูบเฮานี่ก็ มันก็สิบ่ได้เฮ็ด ว่าซั่นซะพี่น้อง เพราะว่าข้อยก็บอกตรงๆ เลย เฮ็ดยูทูบนี่ รายได้มันก็โอเคอยู่ มันก็ยัง เป็นความจริงก็ย้อน แม่ลาวก็มีครอบครัวลาวนี่ม่วนกันเลย ลาวก็อยู่กับลูกลาว เออ ซุเจ้าสิให้ข้อยไปปกป้องลาวแบบใด ครอบครัวข้อยยังแย่กว่าหมู่ ข้อยบอกไว้ซะ ถืกคนด่านะคักกว่าหมู่ เรื่องหยังบ่เรื่องหยังก็ขุดมาด่ามาเว้าเบิดทุกเรื่องทุกอย่าง ข้อยบ่เว้าดอก แล้วแต่ว่านั้นก็เว้าเชิญ กูชินแล้วว่าซั่นซะ กูชินกับการปล่อยพวกมึงด่า กูบ่รับมันก็ย้อนกับตัวมึงเอง สิ่งใดที่มึงเว้ามามันบ่แม่นความจริงก็ย้อนกับตัวมึงเอง แค่นั้นแหละ เออ นิสัยกู กูบ่ได้มักมาหาเว้าพื้นลูกพื้นผัวออกคลิป เฮ็ดได้ก็อยู่นำกัน บ่ผิดกันคือเก่า คนเฮาบ่คือกัน เรื่องผัวเมียผิดกันทะเลาะกันบ่จำเป็นต้องออกมานั่งเว้า ซั่นคู่ชีวิตกูบ่ยืนยาวดอก ถึงสิบ่มีหยังก็ตาม ส่วนว่าจะ เออ ผัวขี้คร้านจั่งซั่นจั่งซี้ ยอมรับอยู่ว่าขี้คร้านอีหลี บ่อยากเฮ็ดหยังดอก ยอมรับ แต่เราก็ไปทำความเดือดร้อนให้กับไผ งานเหตุการณ์บ่คือกัน มันบ่ได้ง่ายอย่างที่คิด หางานเฮ็ด หาแนวอื่นเฮ็ด หาอันนั้นเฮ็ด หานี่เฮ็ด เว้าได้ คนเฮา แต่การบ่คือกัน มันบ่ได้ง่ายอย่างที่คิด หางานเฮ็ด หาแนวอื่นเฮ็ด หาอันนั้นเฮ็ด หานี่เฮ็ด เว้าได้ คนเฮา แต่การที่จะไปหรือจะลงมือทำนี่มันลำบาก มันบ่ได้ราบรื่นปานนั้น เฮามันบ่มีผู้ใดมาส่งเสริมเฮาปานนั้น เฮาอยู่แบบหัวเดียวกระเทียมลีบ บ่ว่าอยู่ไทย บ่ว่าอยู่ลาว เฮาหัวเดียวกระเทียมลีบ เข้าใจนะ เขาสิมาเบิดนำกูนี่มันก็เป็นไปบ่ได้ดอก อย่าเว้าใส่คนอื่น ปลาหมดหนองพอดี หมดหนองกูไปนั่งกินกูก็ซื้อได้ กูซื้อกินได้ปลา กูเอาเงินให้เขาได้ ถึงมันจะไม่มากแต่มันก็เป็นน้ำใจ กูบ่ได้ไปกินฟรีได้ กูเอาเงินให้เขาได้ เดี๋ยวเขาโทรมาเดี๋ยวสิไปเด้อ หาแต่จะกิน แต่ที่เขากินน้ำ กูยอมรับเลย บ่แม่นเว้าดอก สาธุ บ่าวเพชรนี่หายาก หาผู้ชายแบบนี้หายาก บ่กินเหล้า บ่สูบยา บ่ติดผู้หญิง บ่ติดเพื่อน อยู่แต่กับลูก อยู่แต่กับเมีย ซื่อสัตย์ มีหยังให้ลูกให้เมียเฮ็ดเบิดทุกอย่างทุกแนว เงินคำกำแก้วให้เมียเบิดกู้บาท อยากได้ขอเทื่อละ 100 เทื่อละ 50 เรื่องอื่น เรื่องเหตุงานเหตุการณ์ขี้คร้านแม่น อันนั้นก็เรื่องหนึ่ง คนเรามันต้องแยกแยะ ความดีมันมีเยอะ ความไม่ดี ต้องผัว ปกป้องกับผัว ผัวกู กูยอมรับเลย บ่แม่นเว้าดอก สาธุ บ่าวเพชรนี่หายาก หาผู้ชายแบบนี้หายาก บ่กินเหล้า บ่สูบยา บ่ติดผู้หญิง บ่ติดเพื่อน อยู่แต่กับลูก อยู่แต่กับเมีย ซื่อสัตย์ มีหยังให้ลูกให้เมีย เฮ็ดเบิดทุกอย่างทุกแนว เงินคำกำแก้วให้เมียเบิดกู้บาท อยากได้ขอเทื่อละ 100 เทื่อละ 50 เออ เฮาก็ต้องแบ่งใช้หนี้ใช้สินด้วย แบ่งกินแบ่งใช้ด้วย ไปหน้ามาหลังมันก็ต้องใช้เงิน เพราะสมัยนี้ยืมเงินไผมันบ่ได้ดอกพี่น้อง เอาตรงๆ ซะ เออ ยามเฮามีเฮายืมเขา แต่เฮาเอ่ยปากอยากได้หมื่นสองหมื่นเขาก็โอนโลด ยามเฮาบ่มีเฮาเอ่ยแค่พันเดียวยังบ่ได้ ยามเฮาบ่มีนะ เขาย้านเฮาบ่มีปัญญาให้เขา ทั้งๆ ที่เขาฮู้เฮาก็มีรายได้ เขาก็บ่ให้ เฮ็ดจั่งใดซะ คนเฮานะ เวลามีน่ะมันเอิ้นพี่เอิ้นน้อง เวลาบ่มีน่ะบ่มีดอก โทรศัพท์สิโทรหากำลังใจคำหนึ่งยังบ่มี เว้าหล่อนอะไร เพราะฉะนั้นจึงเจ้าบ่ให้ข่อยว่าย่องผัวข่อย บ่ให้ข่อยเว้าดีนำผัวข่อย ข่อยสิไปเว้าดีนำไผ ขอถามหน่อย คนที่เข้าใจก็คือผัวนะ สุสิว่าแนวใดซะ ดีที่สุดสำหรับกู มันอาจจะชั่วสำหรับคนอื่นก็ซ่าง แต่สำหรับกู กูว่าผัวกูดี นะ สุสิซังก็ซัง ซังผัวกูนะ ผัวกูลาวเป็นคนมองโลกในแง่ดีไปเบิด ไอ้เพชรนะ ลาวบ่ได้ไปหาเว้าใส่ร้ายใส่ไฟไผทั้งสิ้น เป็นคนรักลูก นะ สุสิซังก็ซัง ซังผัวกูนะ ผัวกูลาวเป็นคนมองโลกในแง่ดีไปเบิด ไอ้เพชรนะ กันครอบครัวข่อยมันบ่ยืนยาวดอกพี่น้องเอ้ย ข่อยเมื่อยทุกข์แล้ว ข่อยกับผัวข่อย ความสบายข่อยก็เจอมาแล้ว ความทุกข์ข่อยก็เจอมาแล้ว พอเจอความทุกข์มาข่อยก็พอเห็นแล้ว ข่อยก็พอฮู้แล้ว ผู้ใดดีนำข่อยหรือบ่ดีนำข่อย ข่อยดีใจนะ อีจ๊อกมันมาหลิ้นนำข่อยนำหมู่ข่อยนะ มันแบบ มันบ่ได้มีหยังให้ข่อยดอก มันก็ เออ ให้กำลังใจ ชวนไปเล่นหม่องหั้นหม่องนี่ อยากให้ มันมาย่างนำครอบครัวไปนะ เออ เพราะฉะนั้นทำไปเหอะความสุข อันใดคิดว่าทำแล้วมีความสุข ทำแล้วไม่เดือดร้อนคนอื่น ทำไปเลย ไอ้คนมันมาย่างนำครอบครัวคนอื่นนะ โดยที่ไม่ดูหนังหน้าตัวเองน่ะ อาติว่าเอิ้นเขาอีควาย อีสัตว์ อีแม่ตู้เฒ่า อีควายตู้ นู่นนี่นั่นนะ มันเป็นหยังล่ะ ควายตู้มันเป็นหยังล่ะ ควายตู้มันก็ยังน่ารักกว่าหมาขี้เฮื่อนแบบซูน่ะ หมาจนตรอกแบบซูน่ะ ว่าเพื่อนว่ากูไปส่องเบิ่งคลิปช่องแชร์นี่ ถ้าจะนับแล้วก็เดือนหนึ่งบ่ฮอดสองเทื่อ มีแต่พวกมึงมาแตะลิงก์ลงช่องกูนั่น ที่ว่ากูเห็นเนี่ยค่ะ นะ อย่าเว้าเถาะว่ากูอิจฉา ได้เงินอัน ได้เงินบริจาค ได้เงินซุปเปอร์แตงนะ อย่าว่ากูอิจฉาเถาะ หนังหน้าก็ยังบ่เห็น สิว่ากูอิจฉาจั่งใด ถึงกูเห็นกูก็บ่เอามาโชว์ บ่แม่นสันดานกู กูบ่เอามาลงช่องอีก ถึงกูสิเห็นหนังหน้าซูนะ เออ เพราะหนังหน้าซูมันบ่ได้งาม ว่าซั่นซะ มันคือส้นตีนหมานี่แหละ ส้นตีนคนก็ยังดี ดูดีกว่า